ครับ สวัสดีครับพี่น้อง มื้อนี้พ้อกันอีกครับ กับผมลุงสอนคนนอนนาครับ พ้อกันมื้อนี้กะปลายเดือนมีนาครับพี่น้อง ปี 2568 ครับ ซึ่งสถานการณ์ราคามันสำปะหลังตอนนี้ก็ยังตกต่ำคือเก่าครับ เท่าที่เอฟซีของลุงสอนเองครับ เพิ่นได้แจ้งรายงานเข้ามาให้ฮู้เนาะ แต่ละพื้นที่แต่ละจังหวัดครับ ราคาต่ำสุด ณ ตอนนี้ก็อยู่ที่ 95 สตางค์ครับ หลุดบาทลงมาครับพี่น้อง รองขึ้นมาก็จะเป็นบาท 5 สตางค์ถึงบาท 20 สตางค์ครับ ตอนนี้ราคาสูงสุดครับ อยู่ที่บาท 20 สตางค์ครับ ในพื้นที่ในเขตจังหวัดอุบลครับ ใกล้ๆ บ้านของลุงสอน ตอนนี้ราคาก็อยู่แค่บาท 20 สตางค์เด้อครับพี่น้อง สำหรับพี่น้องผู้ที่เข้ามารับชมใหม่ครับ ก็ให้แจ้งเข้ามานำเลยเด้อครับพี่น้องว่าจังหวัดของท่านอยู่ครับ ตอนนี้มีการซื้อขายราคามันสำปะหลังเป็นจั่งใดแหน่ครับ ก็อย่าลืมกดติดตามกดซับสไครบ์ให้ลุงสอนนำนี่เด้อครับพี่น้อง ครับ สำหรับมื้อนี้ผมก็มีข่าวมาแจ้งให้พี่น้องได้รับทราบอีกคือเก่าครับ ข่าวนี้ก็เป็นข่าวดีอยู่ครับพี่น้อง ทางผู้หลักผู้ใหญ่เพิ่นครับ ทางรัฐมนตรีว่ากระทรวงพาณิชย์ครับพี่น้อง เพิ่นก็นำโดยนายพิชัย นริตพันธ์ครับ เพิ่นได้เดินทางลงพื้นที่ครับ ในเขตจังหวัดอุบลครับพี่น้อง ที่อำเภอสิรินธร ที่ตำบลช่องเม็กเนาะ อำเภอสิรินธร จังหวัดอุบลราชธานีครับ ในวันที่ 22 มีนา 2568 ที่ผ่านมาครับ เพิ่นได้ลงพื้นที่ แล้วก็ตรวจความเรียบร้อยครับ เพิ่นสั่งคุมเข้มครับ ห้ามมีการขนย้ายมันสำปะหลัง บ่ว่าจะขนย้ายออกหรือว่าขนเข้ามาครับ ห้ามมิให้ผู้ใดครับ ขนย้ายมันสำปะหลังเทื่อละหลายกว่า 10 ตันครับพี่น้อง 10,000 กิโลกรัมเนาะครับ อันนี้เพิ่นก็สั่งคุมเข้มเลยครับพี่น้อง ห้ามมีการนำเข้าครับ หรือว่ามีการส่งออกครับ นี่ก็เป็นข่าวดีอยู่ครับพี่น้อง สำหรับทางผู้หลักผู้ใหญ่ครับ เพิ่นเห็นว่าราคามันตกต่ำแฮงครับ เพิ่นก็เลยลงพื้นที่ด้วยตนเองเลยครับ เมื่อวันที่ 22 ที่ผ่านมาครับ เพิ่นก็ได้มาตรวจความเรียบร้อยครับ สำหรับมื้อนี้ก็มีข้อมูลจากทางสมาคมผลิตภัณฑ์มันสำปะหลังแห่งประเทศไทยครับ เป็นข้อมูลราคาซื้อขายแต่ละจังหวัดครับ เริ่มที่จังหวัดชลบุรีก่อนครับพี่น้อง มื้อนี้เพิ่นปรับราคาหัวมันสดขึ้นเด้อครับพี่น้อง ขึ้นไป ขึ้นสูง 5 สตางค์ครับ ปรับราคาขึ้นครับ มื้อนี้เพิ่นซื้ออยู่บาท 80 สตางค์ถึง 2 บาทครับ จากวันก่อนเนาะครับ เพิ่นซื้ออยู่บาท 80 สตางค์ถึงบาท 95 สตางค์ครับ ปรับขึ้น 5 สตางค์ครับพี่น้อง ส่วนจังหวัดระยองครับ จังหวัดระยองราคาคงที่ครับ มื้อนี้ 2 บาท 5 สตางค์ครับ ไปที่ฉะเชิงเทราครับ ฉะเชิงเทราลดลงเด้อพี่น้อง มื้อนี้ครับ ลดลง 5 สตางค์ครับ จากราคามื้อนี้เพิ่นซื้ออยู่ 2 บาท 5 สตางค์ถึง 2 บาท 15 สตางค์ครับ จากวันก่อน 2 บาท 10 สตางค์ถึง 2 บาท 15 สตางค์ครับ นี่ก็ลดลง 5 สตางค์ครับ สระแก้วครับ มื้อนี้สระแก้วก็ลดลงคือกันเด้อครับ เพิ่นซื้ออยู่บาท 70 สตางค์ถึงบาท 85 สตางค์ครับ จากวันก่อนบาท 75 สตางค์ถึงบาท 95 สตางค์ครับ นี่ก็ลดลงอยู่ 5 สตางค์ นครราชสีมาครับ นี่ก็ลดลงคือกันครับพี่น้อง เป็นจังหวัดที่เพิ่นซื้อราคาหัวมันสดนี่สูงกว่าหมู่ครับ ตอนนี้ก็ลดลงคือกันล่ะครับพี่น้อง ลดลงมา 5 สตางค์คือกันครับ มื้อนี้เพิ่นซื้ออยู่บาท 75 สตางค์ถึง 2 บาท 5 สตางค์ครับ จากวันก่อนบาท 80 ถึง 2 บาท 10 สตางค์ครับ นี่ก็ลดลงมาอยู่ 5 สตางค์ กาฬสินธุ์ครับ นี่ก็ลดลงคือกันครับ มื้อนี้บาท 65 สตางค์ถึง 2 บาทครับ จากวันก่อนบาท 75 สตางค์ถึง 2 บาทครับ นี่ก็ลดลง 5 สตางค์ ร้อยเอ็ด นี่ก็ลดลงคือกันเด้อพี่น้อง จากวันก่อนนั่น 2 บาท 5 สตางค์ครับ มื้อนี้เพิ่นซื้ออยู่ 2 บาทถ้วนครับพี่น้อง นี่ก็ลดลงอยู่ 5 สตางค์ครับ มหาสารคาม ลดลงคือกันครับพี่น้อง ลดลง 5 สตางค์ มื้อนี้เพิ่นซื้ออยู่บาท 65 สตางค์ถึงบาท 85 สตางค์ วันก่อนบาท 50 ถึงบาท 90 สตางค์ครับพี่น้อง นี่ก็ลดลงอยู่ 5 สตางค์ครับ ไปที่ขอนแก่นครับ ขอนแก่นมื้อนี้อยู่บาท 80 สตางค์ครับ จากวันก่อนบาท 95 สตางค์ครับ นี่ก็ลดลงคือกันครับ ขอนแก่นนี่ลดลง 5 สตางค์ครับ อุดรธานี นี่ก็ลดลงคือกันครับ 5 สตางค์ จากวันก่อน 2 บาทถ้วนครับ มื้อนี้เหลืออยู่แค่บาท 85 สตางค์ครับพี่น้อง นี่ก็ลดลง โอ้ ลดลงหลายครับพี่น้อง อุดรธานีนี่ลดลงอยู่พุ้นแหล้วครับพี่น้อง เป็น 15 สตางค์เลยครับ จาก 2 บาทเหลืออยู่บาท 85 สตางค์ครับ นี่ก็เป็นข้อมูลจากสมาคมผลิตภัณฑ์มันสำปะหลังแห่งประเทศไทยครับ เอา ต่อมาบัดนี้มาเบิ่งโรงแป้งทางจังหวัดนครราชสีมาครับ ครับ เริ่มที่อำเภอเมืองครับ แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 15 สตางค์ถึง 2 บาท 45 สตางค์ครับ 25 เปอร์เซ็นต์ บาท 75 สตางค์ถึง 2 บาท 5 สตางค์ครับ อำเภอปักธงชัย แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นรับซื้ออยู่ 2 บาท 20 สตางค์ครับ ส่วน 25 เปอร์เซ็นต์ เหลืออยู่บาท 80 สตางค์ครับ อำเภอสีคิ้ว แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้อ 2 บาท 15 สตางค์ถึง 2 บาท 25 สตางค์ครับ แป้ง 25 เปอร์เซ็นต์ บาท 90 ถึง 2 บาทครับ ไปที่หนองบุญมากครับ อำเภอหนองบุญมาก แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 10 สตางค์ถึง 2 บาท 35 สตางค์ครับ ส่วน 25 เปอร์เซ็นต์ บาท 80 สตางค์ถึง 2 บาท 5 สตางค์ มาที่อำเภอเสิงสางครับ เสิงสาง แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 20 สตางค์ถึง 2 บาท 40 สตางค์ครับ ส่วน 25 เปอร์เซ็นต์ บาท 80 ถึง 2 บาทถ้วนครับ อำเภอพิมายครับ อำเภอพิมาย แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 35 สตางค์ครับ ส่วนแป้ง 25 เปอร์เซ็นต์ เหลืออยู่บาท 95 สตางค์ครับ ขามทะเลสอ มื้อนี้เพิ่นซื้อแป้ง 30 เปอร์เซ็นต์ อยู่ที่ 2 บาท 35 สตางค์ แป้ง 25 เปอร์เซ็นต์ เหลืออยู่บาท 85 สตางค์ อำเภอด่านขุนทด แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 30 สตางค์ถึง 2 บาท 35 สตางค์ แป้ง 25 เปอร์เซ็นต์ เหลืออยู่บาท 90 สตางค์ถึงบาท 95 สตางค์ครับ อำเภอชุมพวง มื้อนี้เพิ่นซื้อหัวมันสดแป้ง 30 เปอร์เซ็นต์ อยู่ที่ 2 บาท 25 สตางค์ถึง 2 บาท 30 สตางค์ครับ 25 เปอร์เซ็นต์ บาท 85 สตางค์ถึงบาท 90 สตางค์ อำเภอบัวใหญ่ครับ อำเภอบัวใหญ่ แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 35 สตางค์ แป้ง 25 เปอร์เซ็นต์ บาท 95 สตางค์ครับ นี่ก็เป็นข้อมูลจากโรงแป้งทางจังหวัดนครราชสีมาครับ แต่ละอำเภอครับ เพิ่นก็ซื้อราคาแตกต่างกันออกไปครับ นี่ก็เป็นข้อมูลจากโรงแป้งครับ แล้วก็ของสมาคมผลิตภัณฑ์มันสำปะหลัง ที่ผมได้นำมาแจ้งให้พี่น้องได้รับทราบในมื้อนี้ครับ ราคามีแต่ปรับลงเด้อครับพี่น้อง ลดลงทุกอาทิตย์เลยครับ ตอนนี้พี่น้องชาวไร่มันสำปะหลังของเฮาก็เริ่มเจอวิกฤตหนักไปเรื่อยครับพี่น้อง หนักเมือหน้าเนาะ หนักหน้าไปเรื่อยครับ ก็รอเบิ่งครับพี่น้อง ทางผู้หลักผู้ใหญ่เพิ่นก็ลงพื้นที่มาตรวจสอบเบิ่งแล้วล่ะครับ ความเรียบร้อยทางอำเภอสิรินธรครับพี่น้อง ที่ตำบลช่องเม็ก ซึ่งอำเภอสิรินธรครับพี่น้อง จะบ่มีน้ำโขงกั้นครับ เพราะว่าแม่น้ำโขงพุ้นครับ อยู่ช่วง ระหว่างอำเภอสิรินธรนี่จะไปอยู่พุ้นครับพี่น้อง จะอยู่ในฝั่งของพี่น้องทาง สปป.ลาวครับ ส่วนแม่น้ำโขงที่กั้นเป็นแนวเขตชายแดนก็จะมาสิ้นสุดอยู่พุ้นนะครับพี่น้อง ที่อำเภอโขงเจียมครับ ส่วนอำเภอสิรินธรจะเป็นเขตแนวภูเขาครับ เป็นเขตชายแดนเนาะครับพี่น้องเนาะ เอา สำหรับพี่น้องผู้ที่เข้ามารับชมมื้อนี้ก็ขอขอบพระคุณทุกท่านทุกคนครับ ที่ให้การติดตามรับชมครับ ก็อย่าลืมกดติดตามช่องน้อยๆของลุงสอนนำนี้เด้อครับ เอา สำหรับมื้อนี้ก็ขอบคุณเนาะ สมมาพาควรนะครับพี่น้อง สมมาพาควรแก่เวลาเนาะครับ ไว้มื้อหน้าพ้อกันใหม่ครับพี่น้อง สำหรับมื้อนี้ก็สวัสดีครับ